తగలబెట్టండి సార్ నిరంజన్ గారు. ఇట్లా పట్టుకోండి, ఇంపార్టెంట్ ఒకళ్ళు పంపాలి. అజిత, నేను చాలా ప్రేమించాను. నిన్నటి నుంచి ఇక్కడ చూపెట్టాను. చనిపోదామని 2 days నుంచి ట్రై చేస్తాను, కానీ ధైర్యం చాలట్లే. అందుకోసం చచ్చిపోదామని డిసైడ్ అయిపోయా. పాయిజన్ కూడా తెచ్చుకున్నా. అయిందా? బాగైందా? ప్రతిదానికి ఓవర్ ఎక్స్ప్రెషన్. ఇప్పుడు అనండి. అనరే నోరు పడిపోయిందా? ఎందుకంటే అలాంటి పిచ్చి పనులు చేయకూడదు. మీకు సహకరించినట్టు ఇది ఏంది చెప్పండి అండి. బాబాయ్ చిన్న వీడియో తీస్తారా? వీడియో నాకు తీయరాదు, నేను పెట్టిస్తా. ఇంపార్టెంట్ వీడియో తీయరాదు నాకు. ఇట్లా పట్టుకో బాబాయ్ చాలు, ఎందుకంటే ఒకళ్ళు పంపాలి. ఇట్లా పట్టుకో. కనబడుతున్నాను, కనబడుతున్నా. హాయ్ సీత, మనం 4 సంవత్సరాల నుంచి ప్రేమించుకున్నాం. చాలా మోసం చేశావు. నేను ఎందుకు ఏమని అడగను. నువ్వంటే నాకు చాలా ఇష్టం. అర్థం చూసుకో. నేను పారిపోయి మరీ వచ్చా. చచ్చిపోదాం అంటే చచ్చిపోవడానికి కూడా ధైర్యం రావట్లేదు. అందుకే పాయిజన్ తాగుదాం అనుకుంటాను. తాగి చచ్చిపోతా. తీ బాబాయ్, మంచిగా తీ బాబాయ్. పోవాలి. బాబాయ్ పంపాలి బాబాయ్. అది తీసుకెళ్ళి మాకు పైన వెళ్ళిపోతాను. ఇక వీడియో తీసుకున్నాడు, చిన్న వీడియో తీసుకున్నాడు. హాయ్ చెప్పు ఒకసారి. హాయ్ చెప్పు, హాయ్ చెప్పు బాబాయ్. వీడియో తీసుకో. వీడియో ఇంపార్టెంట్ అండి. మంచిగా వస్తుందా? కొద్దిగా ఎట్రా. హాయ్ సీత, నేను చాలా లవ్ చేశాను నేను. హే సీత, నేను లవ్ చేశా. నేను చాలా ప్రేమించా. నువ్వు నన్ను మోసం చేసావు. సాగర్ అనే అబ్బాయితో తిరుగుతున్నాం, నీకు కళ్ళారా చూసా. అందుకే నేను చచ్చిపోదామని వచ్చిన, కానీ నా వల్ల కావట్లేదు, ధైర్యం రావట్లేదు. అందుకే ఇవాళ డిసైడ్ అయినా ఎట్లయినా చనిపోదామని. ఈ వీడియో అందుకనే తీపిస్తాను నా తమ్ముడితో. అందుకనే ఊరికి పోదామంటే నా వల్ల కావట్లేదు. పాయిజన్ తెచ్చుకున్నాం. తమ్ముడు తీతమ్ముడు మంచిగా తీతాము. దానికి తెలియాలి తమ్ముడు. చాలా మోసం చేసింది తమ్ముడు. అది లవ్ పెయిన్ ఉండేది కానీ మరి చచ్చిపోయేంతంటే నీకేం తెలుసు తమ్ముడు ప్రేమ గురించి? నాకు తెలుసు అన్నయ్య. నేను 5 years నుంచి 5 years తమ్ముడు. నా 3 years 3 years.
బాగా తెలుసుగా నీకు కూడా. నేను ఇక్కడికి వచ్చా కానీ తర్వాత డిసిజన్ మార్చుకున్నా పేరెంట్స్. తమ్ముడు వీడియో తీస్తున్నాను. ఫ్రాంకా నిజం అనుకున్నావు తమ్ముడు? అనుకున్నా కానీ ఆపుతావు అనుకున్నా, ఆపలే. అర్థం అనుకున్నా కానీ నేను బాధలో ఉన్నా. కానీ యాక్టింగ్ మాత్రం బాగుంది.